না পারিয়া কিচ্ছু কইতে, না পারিয়া সইতে, তুই এক কাম করি বাড়ি ছাড়িয়া যা গিয়া, বিদেশ যাগি তুই, আমরা টেকা পয়সা দিয়া তোরে সাহায্য করমু। ইনো আর থাকিস না, চাচায় তোরে মারতে মারতে শেষ করি লইবা। ভাই, যাই। কোন বেলা আইলাম, ওটা পানি ফুটি লইয়া আইতে পারস না তুই। চাচা, ডাকিছো নি আমারে? না, ডাকছি না, তোমার মাইহা দিতাম ইচ্ছা করে, বুঝছো? চাচা নি। ও চাচা। কথা, কথা দি। জলদি আসো, গরু লইয়া যাও। পানি খাইতায় নি? দৌড়ে আসা, দৌড়ে আসা, মাথা অন্য খারাপ আমার। ও চাচা, একটু তো দেরি অইবো, আঙ্গার ঘর রাখেন না, ইটা লইয়া ইন্দারা পানি, বুঝছো নি চাচা, যে মিঠা খাইয়া দেখো, ইটা মধুর থাকি আরো মিঠা বা। মিঠা নি? ইস। অত মিঠা নি? আচ্ছা, আচ্ছা, তেউ বা। অত মিঠা না নি? ইটা বুঝবাই। এ মজা। ও চাচা, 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 রে বল। ভাই মিঠা, ভাই মিঠা। অত মিঠা, অত মিঠা পানি। এই তেলা খুশির বাচ্চা, আমি গরম পানি খাই জানোস না নি? তুই বিয়ান তো যাওয়ালা দেন ঠাইয়া পানি লইয়া আইলে। তুই না খাইয়া আমার খানি অইবো। বুঝছস নি? কামলার ঘর কামলা, চাচা নি, আমি তোর চাচা নি। তুই কামলা ফুয়া মনো রাখিস। ইতা আগে ঠাকুভাই যত সময় হয়, তুই আমার ভাতিজা আছলে। এখন ভাতিজা না, এখন কামলা ফুয়া মনো রাখিস। ও চাচা, আমি তো আসলে এই বাড়ির কামলার বা, বুঝছো না নি? একটা কথা লাগি তো চাচা, তোমারে আমি পাওয়াইতাম পারি না, বুঝছো না নি? আমার আব্বা মরার সময় কইছিলা যে, "তোর এক চাচা, তুই ই বেটারে কোনোদিন পাউরিস না, দুখ কষ্ট দিস না।" আমি তোর বা চাচা আসলে ও কথা লাগি আটকে গেছি, বুঝছো না নি? কিন্তু তুমি আমারে মারো, কাটো, বাটো, যেতা করো না কেন, আমি তোমার ভাতিজা, কিন্তু তুমি পাউরিতে পারতা না। তুমিও স্বীকার করলে, আমি ভাতিজা নিমু আর আমি করতাম না। এ, যা, যা, অতে হর, অতে হর। ভাতিজা। তোর কি কি ভাতিজা কয় বেটা? তুই বাইরে কামলা ফুয়া, ভাতিজা তো যাইতে মানি না। ইটা তো আমার কাছে আইস না, ইটা ফুকাইস না। আর যে হর, গরু গরু গোবর মতো দিয়ে আইছি, ওটা উঠাইয়া, আর দেখা যাচ্ছে যে ও দইয়া, বুঝছো? দেখো, ফের লাগে দইয়া, আর উঠে টিলা দিলা দিয়ে আই, বুঝছো নি? আর আইয়া অফিসে ওটা তোরা ঘাস বাছা লাগবো। ওটা উড়ি যারা তোলে ঘাসের ধরিস, যা, যা। আচ্ছা, চাচা। যা, যা, যাই। ভাতিজা। ভাতিজা। খাইছা নাই খাম, তুই আমার কোন দুঃখে ভাতিজা রে? তোরে ভাতিজা আমি মানি না তো। বুঝছস নি? ইতা ভাই যেবলা আল্লাহ, এবলা নাই ভাতিজা আছলে। ভাইও নাই, ভাতিজাও নাই, ইতা শেষ। ভাই টেকা পয়সা দেখুন, তুমি তো আত্মসাৎ করিয়া ঘর বাড়ি বানাই আজকে আমি রমরমা। এখন নবাব, আমি নবাব। আনিস এক নামে ছিলেন, খুব বড় প্রভাবশালী মানুষ, বুঝছস নি? আর তোরে পুরা বাড়িতে কামলা বানাইয়া রাখছি। ও সারাদিন কামলা কাম করবে, আমার ওটা গরু ছাগল দেখবে, ওটা সারা খেয়াল করবে। আওলা তোর জিন্দগি যাইবে। কারণ তো আর আওলা ধরিস নাই তুই বাদে। মরো ন। চিন্তা কর না। কত কাম করিয়া আইলাম, তোমার চাচার মন পাই না। ইটা করি যে আমার চাচার এই মনটা জয় করতাম না, চাচায় তো বুঝিয়াও নিতে না, চাচা। আমি যে তার এক ভাতিজা। আমার বাবা মরতে সময় যে বাটে কইছে, এখন বেটার লগে আমি মিলাইতাম কোনো নমুনে পারি না। আমি করি ওখান আপন জানিয়া বেটায় উল্টা ভাবে। বেটায় দূর দূর শেষ দিয়া আর গেল। আর তো গপরে মিশে বাড়ি জানি কোনটা আনতে পারি আর। আল্লাহ, আমার চাচারে এখান বুঝ দিয়া দেও যাতে আমার লগে ভালা কথা। আরে আল্লাহ, দুর্ভাগ্য আমার, সরু থাকতে আমার বাবা মারা গেলা। আর যদি বাবা থাকতা, তে আইজ আমি কামলা খাটা লাগে না। ই বাড়ি যা সহায় সম্পত্তি আর সারাও তো আমার বাবার আছে। একমাত্র চাচায় আইজ সব লুটপাট করিয়া আমার ই বাড়ি কামলা খাটাইছে। ই দুঃখ কারে গিয়া কইতাম, আর সব আমি বুঝিয়া উঠতাম। কোনো একদিন যদি আমি সুযোগ করতাম বাড়িতে, চাচার ভিতরে সব মানছি না ইয়ার, ইলা আর জমিদারি করতায় দাঁড়ে বেটা, ইলা জমিদারি করতায়। আমারে কিলা তুমি কামলা খাটায়, কামলা থাকি আরো বদতর, তুমি আমারে সকাল বিকাল মারতায়, সকাল বিকাল তুমি নির্যাতন করতায়, ইটা কিতা পাউরি নিমু নি আমি? আমার কপাল খারাপ, আমি বুঝি পাইছি, যতদিন ই বাড়িতে থাকবো, আমার কাম করি বাপ আমার। ভাইয়া লাভ নাই বেটা, গো, যা যদি বড় হইতে পারি, বিদেশ বাজার যাই। দেখমু আমি গা থেকে উদ্ধার হইতে গেলে। কত কৌশল করা লাগে, আমি করবো। ইটা পাউরিতাম না, চাচা। হালার হালা, হ্যাঁ? দেখরায়নি? কাম এখান দিলে ঠিক মতো করে না, খালি বটর বটর বটর। আমার বিবেককে মাতিরায় না নি? তুমার ওগু বাঙ্গে না খামুকে লাগাইনি। শিং মরিচ, এগু আত্রে লাগাইলে আত্রে ধরতে পারে না, তুমারে এখন দিন বাবা ওগু। ইখান কিতা বাপর বাড়ি নি? ইখান তুমার বাপর বাড়ি নি? কিতা কররায় রে? কিতা কররায়? ও চাচা, আমি সারা কাম করছি রে বা, কিতা বাকি রইছে রে বা? ও চাচা রে বা, ও চাচা, ইতা কিতা করছো রে বা? আমি কুন্তা দেখিয়ার না রে বা। ও চাচা, আমি কুন্তা দেখিয়ার না, আন্দার অইতাম রে বা, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। ও চাচা, আমি কুন্তা দেখিয়ার না রে বা, ইতা কিতা করছো রে বা? আমার জীবন অন্ধকার করি দিছো রে বা। ও দাদা, তো গেলে গো। ও দাদা, ইটা কিতা করছো? ও আল্লাহ, ও আল্লাহ, আমার চোখ খারাপ অইছে, আমার চোখ খারাপ অইছে। ও আল্লাহ, ইটা ঠিক করছো না, ও দাদা। আমার মাও নাই, বাপ নাই, এতিম রে বা। ও দাদা গো, দাদা, তুমি সম্পত্তি ছাড়া নেও রে বা, আমারে বাঁচাও রে বা, ইটা কিতা করছো, দাদা? চকুর জলে দে, আমার কেউ নাই নি, আমার কেউ নাই নি। কোনো কেউ নাই নি রে, আমার কোনো কেউ নাই। ওই বেটা, বেটা, তুই, ওই বেটা, কিতা অইছে? কান্দছ কেনে বেটা? আর রাজা কইও না রে। লাল অই গেছে। আমি চউখে কুন্তা দেখিয়ার না, তুমি কে বাবা? বেটা, সরে আসুন, দেখো, চউখ কিতা অইছে, কইতে তো বেটা। তুমি কে বাবা, দাদা ভাই? আমার চউখ কানা করিলিছইন আমার চাচায়, বুঝছো না নি? মরিচ গালিয়া, মরিচ গালিয়া দেখে চউখে মুখে লাগাইছইন রে বাবা। আমি কইছি রে বাবা, আগে অউ যে দেখছস নি, তোরে এলা আমি কত আন করছইন, চউখে মরিচ লাগাইছইন। আনিস ভাই ইরকম মানুষ নায়, তাইন বউত লুভি মানুষ। তোর বেটা বাপর সম্পদ বেজান আছে। আর ইতা সারা আত্মসাৎ করি তাইন খাইছইন। আমি না করছি তুমারে ই বাড়িত আর থাকতায় না, যাইতায় গিয়া, তুমি কথাবার্তা মানলায় না। এখন বুঝছো নি কিরকম মানুষ তাইন? অউ যে চউখে মুখে লাগাইছইন, আর কুনদিন জবো করিলিবা তুমারে। ও চাচা, তুমি তো যাইবার কথা করায় রে বা চাচা। কিলা যাইতাম আমি বেটারে ছাড়িয়া? আমার নু রক্তর বা, আমার নু রক্ত। রক্তর তো ঠিক আছে, রক্তর অইলে কিতা অইলো, এখন বুঝলায় নি রক্তর নি না বাইরা তাইন, তাইন খুব লুভি মানুষ, বউত বেটাইন্তরে ইলা তাইন আত্মসাৎ করিয়া সম্পদ খাইছইন। আর এখন তুমার যা কিছু আছিল, তুমার বাপর সম্পদ বেজানউ আছে। তাইন সব কিন্তু আত্মসাৎ করি খাইতরা, এখন তুমারে কামলা ফুয়া হিসাবে বাড়িত খাটাইতরা, ইখান তুমি বুঝলায় নি? আমি তো আগে তুমারে কইছি রে বা, ই বাড়ি ছাড়িয়া যাও, ই বাড়িত থাকিও না। ইটা মানছি না রে বা, আমার সম্পত্তি আমার বাপর যদি অইয়া থাকে, তো আমি পাইমু রে বা, এর লাগি আমি চাচারে, আমি সম্পত্তির লোভে চাচারে আমি বঞ্চিত করতাম পারতাম না। আমি তুমারে আগেও কইছি রে বা, ই বাড়িত ছাড়িয়া যাইতা, তুমি যে হুরুতাই বড় অইছো, তুমি তো বুঝছো না। তুমি করায় তুমার আপন চাচা, আর তুমার এখন কলিঞ্জা খাবাত লাগি গেছে। তুমি জানো না তুমার বাপর যা সম্পদ আছিল, সারা তুমার অউ চাচায় আত্মসাৎ করি খাইছে। আর এখন তুমারে কামলা ফুয়া হিসাবে বাড়িত খাটাইতরা, দুই দিন পরে বেটা অতা আর পাইবায় নি, কিচ্ছু পাইতায় নায়। অউ তুমারে জবো করিয়া সারা সম্পদ নিবা। তাইন ইলা বউত বেটাইন্তর ইলা সম্পদ নিয়া আত্মসাৎ করছে। আমি জানি চাচা, আমার বাবার সারা সম্পত্তি আমার চাচা লুটপাট করি নিছে। সব তার নামে করছে। সব জানি শুনি চাচা, আমি কামলা খাটতে লাগে, কিতা লাগে, একমাত্র আমি মায়ার টানে, মায়ার টানে আমি চাচারে ছাড়িয়া যাই না চাচা, আমারে যাইবার কথা কইও না। আর কান্দা বাদ দে, এখন চল। আয়, বেহায় আর বেহায় না করছি, ও বাড়িত থাকতে না বেটা, তুই রইছস, তোর চাচা আপন জানিয়া রইছে, তার এখন কি অবস্থা অইছে? আয় আমার বাড়িত, আমার বাড়িত আয়, দেখি আমি গিয়া আমার ফ্রিজ থাকি ওটা বরফ উরফ লাগাইয়া দিয়া দেখি ঠান্ডা অই যায়। দেখাই নি, চউখ। না, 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 আমি ওখানে যেতাম না, আমার বালতি তো বেটা, বালতি তো। হো গো। আমার দাদা মারবার, বাবা। কি জাত বেহায়া বেটা, তোরে আগে তাই কইছি বলে নি বাড়িত থাকতে না। আচ্ছা, কি জাত মানুষ বুঝছস তো? আমি আগে কইছি তোরে এই বাড়িত। রইয়াছি আমি গো সখী, জানে বন্দে দেখি না। গেল বন্ধু আর আইল না। কি সুখে রইয়াছি আমি গো সখী, জানে বন্দে দেখে না গো, দেখে না। গেল বন্ধু আর আইল না। চাচাজি ভালা আছো? সখী। ও চাচাজি, আসসালামু আলাইকুম। ওয়ালাইকুম। আপনার শরীর তো ভালা আছে নি? বাক্কা কদিন থাকি তাইন খালি কইতরা আইতা, আইতা, বুঝছইন না নি? আমার জানে মানে না। ও গাড়ি থাকি লামিয়া ই বাজু বাক্কা কতখান জাগা আটা লাগে এর লাগি। আর ও গাড়ি থাকি লামিয়া চাই দোকানও খোলা পাইছি না। ও তো ভাই খানো, তো ভাই রে ভাই দোকানের দিকে গেলে তুরা মিঠাই মাঠাই আনলো নে। আমরার তো আব্বা নাই, এর লাগি তুমারে দেখলে মনো অয় আমরা আব্বারে দেখছি। তুমারে দেখার লাগি জান লটকি রইছে কতদিন থাকি। তানরে খালি কইয়ার, "চলো না লইয়া চাচার বাড়ি, চলো না লইয়া চাচার বাড়ি।" হায় রে গো মাই, ফুড়ি ভাতিজি বিয়া দিলে নিয়মে আর আইতা না। ঘন ঘন আইলে জামাইর বাড়ির মায়া কমি যায়, মায়া কমি যায়। আমি তো তুমারে বিয়া দিছি, আর আইতা না মনে মনে, একবার আবার দরকার নাই। এখন বাপ নাই, নাই, আইতা কেনে? চাচা দেখে করতা কিতা, চাচারে দেখে লাভ নাই। চাচা খুব জ্বালাত আছি, বুঝছো নি? আর তো ভাই যেন, ইগু তো ফালিয়া রাখে একবার ষাঁড়, একবারে ষাঁড়, কুনু কামায় নাই। আর তুমারে বিয়া দিছি, লিলামি জামাইরে বিয়া দিছি, আর আইতায় না করি দিছলাম, কিন্তু তুমি তুমার লিলামি জামাই লইয়া আইলায় এবার বিয়া। আচ্ছা, যাও ঘরে যাও, শাক ভাত যেতা আছে তা খাও, চাইরটা খাইয়া, এখন তাকে যাইবা গিয়া খাইলে অসুবিধা নাই। খাই মারাও নি, দেখছত নি, মুলে তোরে না কইলাম, কইলা বুলে ইনো আওয়া বাদ দে, আওয়া বাদ দে, তোর কিতার অভাব, হি? দেখতে আমার পুরা বয়স টান, আর কিতা, এমরা আমার চিন্তা করো, ও, চাচা, টেঙ্গা টেঙ্গা মাত, তা হুনো। আচ্ছা, অইছে, চাচা অখন বুড়া অইরা, ইতা টেঙ্গা টেঙ্গা মাতবাউ, ইতা হকলতা মনো লইলে অইতো নায়। যেহেতু আইছো চাচার বাড়ি, চাচা তো আর ফালাইতে পারি না। এক রাইত থাকি যাও, বুঝছো না নি? আর হে কুনবায় গেল তো ভাই আইলে কইমু, ওটা এক 50 টেকার মাংস আনলি তো। ইতা দাঁত নাই বেটা, বুঝো না নি, ইতা খাইতে পারতা না, লাগি দিব সমস্যা, না কিতা বা? আচ্ছা, আচ্ছা, অইবো। খালি না খাইলে অইবো। রুচি উচি নাই, একটা ইয়ার মাঝে তেমন কুন্তা খাইতাম পারি না। বিয়ানে বিরিয়ানি ভাত চাই, একটু চা দি খাইছি। আর কুন্তা নাই আর কি। না, না, এরে, মাছ মাংস আউরি খাওয়াইতে বয়স্ক মানুষ, যদি লাগি যায় গলাত সমস্যা, বুঝছো না নি রে, যাও, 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 যাও। আচ্ছা, আচ্ছা, যাই বা করে দি। আমি আইয়া যাও। কত বেহায়া, কত, তো ভাই, তো ভাই, খানা রে। আমার ডাকা লাগাইয়া আছে, কত বাদিতে ওগুলো দিত না, লাগি থাকি যায়। তারা পানি পড়িয়া যায়, ট্যাঙ্কি লোড না হইলে আবার পেটে মারবো আবার। ও চাচা, আইয়া তো বা। আরে তো ভাই। জি। টাংলা, টাংলা, তুই কি যাবি না? আমার ভাত চামড়া ধরে দিবি, হ্যাঁ? ফালাই আর, তুই আমারে ফালাই দিছে রে, ফালাই দিছে। জানে মারিলিমু, জানে মারিলিমু, জানে মারিলিমু, আমারে ফালাইছ। ও দাদা, বাবা, এ দাদা, ভাই, বাধা দাদা রে বা। এই করুণার বাচ্চা, তুই কিতা মনে করছস? তুই মনে তুই ওগরো, তুই আর ইয়া খাইলি সারা জীবন। তোর বইন আর বইন জামাই সামনে সামনে দুগু আইলা, তুই ওগু আইলা, আজকে রাইত থাকতা, ইতা কারে দেখি আইছস? কারে দেখি আইছস? তুই খাওয়াবি নি? তোরে কি, তুই কিতা রুজি করস নিবে? তোর বইন আর তোর বইন জামাই আইলা, হ্যাঁ? ও চাচা রে বা, আমারে তুমি মারিও না রে বা। চাচা, তুমি আমারে মারি দিবা, বুঝছো নি? অদিন কোন মরসর ধরা আমার তো কথা আমার বলে রে বা, চাচা। আর তোমার কথা মতো আমি চলবো রে বা, মারিও না রে বা, চাচা, মারিও না রে বা। এই, আর এখন এই দিন ঠান্ডা ঠান্ডা দুধ তুই খাওয়াইলি নি? তোর মনে হয় তোর তুই খাওয়াইলি নি? ও দাদা, আজকে লাগি আমার শাড়ি ধরো, আমার বইটা, বইটা, বইটা তুমি দেখতে দাও। আর তারা দেখলে আমার ও চিন্তা করবা না, বা তার সামনে মারবে না, তুই আইস। Oh my God. আরে আল্লাহ, এ বাড়ির মাঝে আমার বই পড়ে যাবাই আছে। আমি দুই নয়নে আমার বইনের মুখ দেখছি না। ও আল্লাহ, আমার এই চাচারে তুমি আল্লাহ, তুমি আমার শান্তি বুঝিয়া দেও রে বা, তুমি তাই না আমার শান্তি দেও রে বা। এই দুই বেলা ভাত তো দুই মুঠো খাইতে পারি। চাচায় কিতা আছে রাখাই জন্য আমার বই যাবাই সামনে আমার মান সম্মান তো নাই। আল্লাহ, আমি কিতা করতাম, চাচারে ছাড়িয়া যাইতাম বা কিলা, রইতাম কিলা রে বউ। এই, এই, কিতা অইছে তোমার? তোমার? ও, ভাই, ও, ও। ভাই, তুই কিতা অইছে রে? ও, হুনো বা, হুনো, এই কান্দস কিতা লাগি রে? ভাই রে, ও, কিতা কইতাম তোমার? আমার সাথে বাড়ি আসা, আমি ইট বাটাই নিছি। ই কিতা কস? মারছে নি রে ভাই? বড় জ্বালা যন্ত্রণার মাঝে আছে রে ভাই, ওই। আমি বুঝ পাইয়ার, বুঝ পাইয়ার যে ব্যবহার আমার লগে করছে। বুড়া অইয়া, বুড়া অইছে, সে তাই তোর বইনরে আমি বিয়া করছি, আমি তো দামান নাই দি বেটার। বেটায় আমার লগে যে ব্যবহার করছে, ও খাই মারাউনি রে, কত খোয়া কই, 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 আইও না, আইও না, তোরে নেই কি আমরার বাড়ি? না, তাইও মানে না। ভাই রে ভাই, না পারিয়া কিচ্ছু কইতে, না পারিয়া সইতে, তুই এক কাম করি বাড়ি ছাড়িয়া যা গিয়া, বিদেশ যা গি তুই, আমরা টেকা পয়সা দিয়া তোরে সাহায্য করমু। ইনো আর থাকিস না, চাচায় তোরে মারতে মারতে শেষ করি লইবা। কিতা কইতাম রে বইন, আমি তো একটা কথা লাগি আমি চাচারে ফালাইয়া যাই না, যে চাচায় আমার অনুতাপে ফালিছে। বাবায় নু মরতে বারবার কইছে, তুই যত বড় বিপদ আপদ বাধা কত চাচারে তুই ভাবিস না। এর লাগি আমি চাচারে ফালাইয়া যাইতাম পারি না রে বইন, টেকা পয়সা তো পাঠাইবা চাইলে তো আমি আইজ কত আগে যাইতাম। হাজার দুঃখ কষ্ট মাইর খাইয়াও, বুঝছো না নি? চাচার গেছে থাকি একমাত্র রক্তর সম্পর্কর কারণে রে বউ। এবলা কইস না, কুন দিন খানো কিতা কইছইন আব্বা? আব্বা মরিয়া শেষ কুন দিন? তাইন চাচারে রক্তর সম্পর্কর লাগি ফালাইয়া যাইতরা না। ইনো রইয়া কিতা করতায়, হুকইন অইতায় নি? প্রত্যেক দিন ই নির্যাতন সইয়া কত মাইর খাইতরায়, গাইল খাইতরায়। ভাইসাব। আর ভাইসাব কইও না, ভাইসাব কইও না। তুমার কিতা জীবন নাই নি? বিয়া শাদির দরকার নাই নি? চামড়া কুচ অইয়া আছে বেটা, তো বিয়া শাদি দেওয়া তো দূরর কথা। কি আন্দাজর মাইর দর করে। ভাইসাব, আমি ইতা কুনতা মনে করি না, বুঝছো? আমার বয়স আরো বুড়ো অইছে, এখানে বিয়া লাগি না রে বাবা। তুমি যেখান কইছো, আমার ঠিক কথা কইছো। আর আজ আমি আর কিন্তু থাকতাম না, ভাইসাব, তুমি ভাড়া দেও, আমি বিদেশ যাইমু গিয়া, আমি আর মাইর সহ্য করতাম পারতাম না। ও জাগাত আইছো নি, ও জাগাত আইছো নি, চিন্তা করো, যাও বিদেশ যাও, আমার গেছে টেকা 700 আছে, ও লো, ও নে টেকা 700, টেকা 700, বিদেশ যা, বিদেশ গিয়া হনো গিয়া জান বাঁচা। যদি কুনুদিন যদি পারো টেকা পয়সা বানাইতায় পারো, হবায় দেখি পারলে বেটি এগু, কইনা বেটি এগু বিয়া শাদি করিয়া আইও। কিতা করবায়? তুমার কিতা জীবন নাই নি? ইনো রইয়া চাচার ইনো কি গুলামগিরি করিয়া আর মাইর খাইয়া, ইনো কিতা করি হুকইন অইতায় নি, হুকইন? ও লও। ভাইসাবরে কইয়া দেবো ভাইসাব। 2 টেকা তো নিমু, ঠিক আছে রে ও ভাই, টেকা তো ভাইয়ে বউত পাইছো, টেকা লুক করছো। আইজ ভাই তুমার টেকা দিয়া আর বিদেশ যাইমু, কথা দিলাম, আর কথা উল্টাইতাম নায়। জীবনে বউত দুঃখ কষ্ট সহ্য করছি ভাইসাব, একমাত্র খালি চাচার মুখেদি চাইয়া। আর ই মায়া আমার নাই, আমি চাচার মুখেদি আর চাইতাম না, আমি যাইমু। আর হুন, যেদিন টেকা পয়সা বাড়াইতে পারবে, এদিন আর বাড়িত আইস, এর আগে এই মুখ দেখাইস না। আমিও আইজ থাকি তোর দাবি ছাড়ি দিলাম। আরে বইন, আমিও সব বুঝছি। আর টেকা আবার ভাইসাবে নিজের ভিতরে, আমি তোমরা খেয়াল রাখিও, তোমরা আমার ভাইসাবরে কইয়া দেবো, আমার বলি বা তুমি খেয়াল রাখিও, আমরা এক আর এক বইন আর এক ভাই দুইটাই, মা নাই। আচ্ছা শুন ভাই, তুই আমার চিন্তা করিস না, আমি খুব সুখে আছি। তাইন আমারে বহুত সুখে রাখছইন। তুই যা, তুই গিয়া টেকা পয়সা বানা, বানাইয়া তুই আয়। ওরে বইন, অতদিন তো ভাবছিলাম যাইতাম না তোমরারে ছাড়িয়া। আইজা না গিয়া পারলাম না, আমি যাইমু, বিদেশ যাইমু। তুই খাই বেটা, তুই দেখে, যা বিদেশ না বলছো না। ভাইসাবরে একটা কথা কইয়া, তুমি আমার চাচারে কথা না হুনাইও না। আমরা দেখো, আল্লাহ বুঝে যা, যা বিদেশ। ও খালি তোর মুখেদি চাইয়া বে, হ্যাঁ, লাগা নাই, বারবার খালি তোর মুখে। আমি সারা বুঝি ভাইসাব, কিতা করবো, আমার সারা তো না। আজ তুই যাস কি? আজ তুই কোন চাচার বাড়ির মুখ দেখতে না, ও কইলাম। বেটায় বন্দর আলী ফুটা মারি দি। ফুটা মারি দি। আমারে ও দিন আনি করে আগর শক্তি রইছে না, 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 মারি মারিলে ওরা দেড় টাকার বেটা। তুমি নাতিরে ভাগনা খাওয়াই আর বান্ডা বানাই, খালি বডি বানাই যায়, আর তা করো। কিতা মাইর বাড়ি কিতা করতে? তুমি বুড়া হইছো মানুষ, এখন কিতা বাদ দেও না। কিতা, কিতা? তুই গিয়া জাগা দূর করতি। কত কষ্ট করি আমি সমালে জাগা বানাইছি, আমি জানি। ইয়া, তুই জানো তো কিছু? হ্যাঁ, আরে তো ইবা বহুত দিনে দেখা রোয়া। আনিস ভাই তো বহুত দিনে দেখলাম রো, তোমারে আর দেখছি না বা কাহা দিন মাঝে। তুমি ইবা কইতে গিয়া যাইতে হানো? আর মাতিয়া লাভ আছে নি? মাতিয়া লাভ আছে, জাবলা বসা মতো ওই যে আলিত মারিতে গুটা, এক সেট মারলা না, 2 টাকা করিলাম না, খালি আগর আনিসর তো নাই রইছে না, বুঝছো না নি? আর না সেট মারি কল্লা উড়াইলে না, পাইছি না, পাইছি না, তারা কোনবায় গেছে কি? আর তুমি কই যাইবা দি? না, আমি যাইতাম ও ফৈসমর গুলো তোর হাতে, ওইটা আরেক খবর শুনছো নি? কিতা? তোমার বাড়ি যে তোমার ভাতিজা যে জিয়া আছিল তো ভাই। তো ভাই। তো ভাই তো বিদেশ থাকি আইছে, যে সুন্দর বেটি বিয়া করিয়া লইয়া আইছে, আর তা টেকা পয়সা বানাইছে, এখন তুমি ফেল মনে কয়। ওলা টেকা খানো, খানো থাকে? তার বনি বাড়ি থাকে, তুমি তো জানো না নি, আমি তো দেখে তারে ফার্স্ট দিন চিনছি না। হ্যাঁ? ইলা সুন্দর হইছে আর বুঝছো নি, ইতা ভাই ভাই টেকা টুকা লইয়া ঘুরাঘুরি করে, যে ড্রেস লাগাইছে। টেকা পয়সা বানাইছে নি? বালা টেকা পয়সা বানাইছে, এখন তুমি মনে হয় তার লগে টেকা পয়সা দিয়া টক্কর দিতে পারতে না। হ্যাঁ, সানি, অত টেকা পয়সা বানাইছে নি? ভাতিজা খান দেখতে লাগবো, বংশয় পরিচয়, একটা কথা আছে না নি? বাপে বেটা গাছে গুটা। যাই, ভাতিজা নিজর যখন যাই, ভাতিজা দেখি আই। আর টেকা পয়সা বানাইছে না নি? হ্যাঁ, গাড়ি গুলি কিনবো নি? আল্লাহ মাবুদ। ভাতিজা যাওয়া লাগবো, আমি আচ্ছা, চল, তার কামরা আইবা খাইয়া। ও গন্ডার চিনো নি? ও গন্ডারর খাল লাগাইল দাদার শরীলো, তাইন তো যাইতে পারবা, তাইন তো মান ইজ্জত নাই। দূর! মানুষ সামনে যেতে মাতাস নি, খালা টাল। যা, যা ভাই। আচ্ছা, যাও। আমার ভাতিজা যাবে, এখন টেকা পয়সা বানাইছে, যাইতে লাগবো না নি? হয়, হয়, যাওয়া লাগবো না নি? আমি আই একটু। सुनिए, रुकिए। আচ্ছা। আচ্ছা, রুকসন, কও কিতা? आप बाहर जा रहे हैं तो घर पे थोड़ा सा रुपए है, वो बैंक में डिपॉजिट कर दीजिएगा, क्योंकि अब चोर बहुत बढ़ गए हैं ना, तो घर पे आके चोरी वोरी हो जाता है इसलिए। তোরে কইছি আমি হিন্দি, বাংলা কুনুটা তুই মানে মিক্স করি মাতিস না। যেটা মাতস পারফেক্ট মাতিস, হিন্দি মাতলে হিন্দি মাতিস। আগা করি কুনতা জানোস না, সে মাগানোর। তোরে কত নমুনায় কইয়া দিলাম। এখন তুই কিতা কইছস বুঝছস নি? আমার তো মোটেও ভালা লাগছে না। তোরে আমি কইছি, হয় বাংলা মাতার চেষ্টা কর, গ্রামো আইছো, গ্রামর পরিবেশ থাকতে লাগবো। ইটা বেঙ্গালুরু নায়, আর কর্ণাটক নায়। तो मैं क्या करूँ, मुझे बंगाली नहीं आती तो? थोड़ा बहुत तो सीखने की कोशिश कर रही हूँ ना, धीरे धीरे सीख जाऊंगी। ওই চেষ্টা করো, চেষ্টা না করলে কুনু জিনিস সাধনে আয় না, বুঝছো নি? যে বাংলা যদি মাতা হিকিলিতে পারো, তে দেখবায় তুমার জামাইয়ে কত ধরনের ফেকরারে সমাধান করিয়া নেইন, বুঝছো না? ইটা তুমি বুঝলে তো মাততে পাররায় না, এর লাগি বারবার কই, বাংলা ভাষাটা সুন্দর স্পষ্টভাবে উচ্চারণ করি শিখো। আমার কথা শুন, যে টেকাগুলা আছে, তা হোক গোড়া দুইটা দিন, বুঝছো না নি? একটু আফসোস মিটাই টেকা ছানিয়া, কারণ টেকার লাগি বউত কষ্ট করছি, বুঝছো নি? এই টেকার লাগি আমি বিদেশ গেছি, ভাগ্য ভালা তোর মতো মেয়ে পাওয়ার কারণে আমি টেকা পয়সা গাড়ি বাড়ি মালিক অইতাম পারছি। अच्छा अच्छा ठीक है, आपको जो अच्छा लगे वही करें, फिर भी पैसा घर पे रखना सेफ नहीं है, इसीलिए बोल रही थी। আচ্ছা ঠিক আছে, টেকা তো সেফ থাকাটা আমিও মনে করি খুব দরকার আছে, ঠিক আছে, তবে আজকের দিনটা যায় না কেনে, বেশ অসুবিধা নি, আর অন্য কিছু খরচ তো লাগবো, লাগলে কইয়া দিলাও, একবার লইয়া আই দিমু গিয়া। अभी तो फिलहाल कुछ नहीं चाहिए। ও বা, হ্যাঁ, ধরিস। थोड़ा सा प्याज ले आना। আচ্ছা ঠিক আছে, অইবো। ওই। ये लोग कौन है? চিন্তা নাই। चलो, इधर आप लोग। চাচা নি বা? আসসালামু আলাইকুম, ভালা আছো নি বা? এ বা, আমি চিনলাম না, চিনি চিনি লাগে। চাচা, তুমি চিনতে রানি, আমি তোবাই বা, তোবা। তোবাই নো বেটা, আমার ভাতিজা বেটা, ও তো দেখো পুরা এখান ইয়া, চৌধুরী লাখান, ইয়ে নে। তুমি মাতিও না, এখন পুরা দম লো, আমার চাচা আইছে, বুঝছো নি? ও চাচা, আমার বউ বা। ইটা কয় বেটি, বুঝি না তো। ইটা বুঝতা না, আর বাড়িতে তো বাইরা দেশ থাকি বিয়া করছি না, আর বেটি হিন্দি ছাড়া কুনু বেন বুঝেও না। ও, হিন্দি নি? ওই, ওই, হিন্দি। कैसे है वो? आप कौन है? बीड़ी खाता है? দেখো স্যার, বাড়ি দিকে তো ভালা আছো নি? अच्छे हैं, अच्छे हैं, हम लोग सब अच्छे हैं। আচ্ছা, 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 ঠিক আছে। আমার ভিতর আমি তোমার সবাই কাকা। আরে আল্লাহ, পয়সা এমন এক জিনিস, পয়সা দিলে ফাটু বার করে। যে চাচায় আমারে বুকে পিঠে কুলাইয়া কিলাইয়া রক্ত বার করছে, আইজ ও চাচায় আমারে বুকে টাঞ্চা খাওয়াই, একমাত্র কারণে কি হয়? ও চাচা, চাচা, মাফ না করো, আমি বউত পয়সা গাড়ি বাড়ি মালিক অইছি, বুঝছো না নি? লগে আমি বেটি এগু আনছি বা তোমার বউ। जिनके बारे में आप हर वक्त बोलते रहते थे, वही चाचा है क्या ये? ওই, ওই, ও আমার একমাত্র চাচা, বুঝছো না নি? আমার ও এক চাচা জীবিত আছে, তুমি সালাম করতে পারো, দোস্ত। না রে গো, আর সালামর কাম নাই, সালাম লাগতো নায়। ও বা, ভাতিজা, একটা জিনিস জিকাইতাম। ও ইয়ার, আখতা বেটা যেন চৌধুরী অই গেলে তুই, টেকা পয়সা বানাইলি। ইটার কারণটা কিতা, কিলা কিতা করলে বেটা? এ সারা সারা তোমার তান দোয়া রে বা, বুঝছো? ও দোয়া করছি, দোয়া শুরু করি। আমি জানি সারা তুমি দোয়া করবা, আমি বিদেশ গেছিলাম না রে, যাবার বাদে ইটা বউত কিছু কাম কাজ করছি, ইটা ইটা করছি, বুঝছো? লাস্টে গিয়া টাকা যখন হামাইছি আমি, বুঝছো? আবার ও তো আয়া বাপ শুরু অইছে আল্লাহ দিলে। আর ও তো আমি চিন্তা করিয়া মোটামুটি গাড়ি বাড়ি মালিকানা বাড়াইছি। আমি তো গেলে বেটা টেকা রুগার, খালি যাইতাম আর টেকা আনতাম, বুঝছো না? ও বেটা ভাতিজা, কি অইছে? টেকা পয়সা তো রুজি করে রে কইলে, এখন চাচারেও লাইন নিবো কস না বেটা, বুঝছস না নি? কম দিনে যেলা ধনী অইতে পারি, বুঝছস? চাচার তো নাই, নাই, ঠিক আছে। নিজেও তো নমাজ পড়ে তোর দোয়া করিয়া না টেকা পয়সা বানানিয়া লইলাম, বুঝছস না নি? চাচারে লাইনটা কর বা। চাচা, ঠিক আছে, বুঝছস না? কম দিনে যেলা ধনী অয়। ও কথা তো আমিও চাইয়ার, আমার বউয়ে তো ও কথা বারবার খালি বুঝাইয়া কয়। ও তো চাচা লাইনো আইছো। ও চাচা, কিতা কইতাম তোমারে, আর তুমি এমন তো লগ দলা না কইও পারে না, নিজর চাচা নানি সারা বাদে হুনো। আমি যে বিদেশ আছলাম, বুঝছো না নি? বিদেশ থাকি আইতে আমি মাত্র রে বাবা, মাত্র দুইটা বিচি আনছিলাম কোনো মতে। ইটা তো যে দাম, বুঝছো নি চাচা, কিতা কইতে 5-6 লাখ টেকা পড়ে যায় এখন বিচির দাম। আর আমি লাগাইছি দাদা, বুঝছো, লাগাই প্রত্যেক দিন একটা কদু যে পারি, এই কদুর মাঝে খালি টেকা আর টেকা, সোনার চাকা চাকা, বুঝছো? দেখছি আমি দাদা কোনো কিছু সামালতে পারছে না। আর ভাতিজারে নষ্ট করা, তুমি নষ্ট হয়ে যাও, বুঝছো না? তুমি পারতায় না, এবার তোমার বেলা সম্পত্তি দিছে, ওটা খাও না বা। ইটা কিতা কস বেটা? অত বালা সোনা দেনি, আল্লাহ, দুয়াই মাথা খারাপ অইছে। যে কর, ওই একটা বিচি আমারে দিলা রে বাবা, বালা কল আছে। যা টেকা খরচ অয়, বছর যা অয়, আমি সারা দিলাম, কোনো অসুবিধা নাই, দিলা রে বাবা, কল আছে। আল্লাহর দোহাই চাচা, জোড়া করে কইয়ার, তুমি আমার এই বিচি কুটারা লোভ করো না, এই বিচি আনতে গিয়া আমার কত টেকা খরচ অইছে, তুমি জানো না, কত বন্দুকর তলে দি আমি আইছি। কিতা বন্দুকর, কিতা লাগছে? ও ভাই, ইটা চেকিং করে, গেইটে গাইটে ফার্স্ট লাগে, ওখানে আমি তো ফাইট আনছি, কিন্তু লোকে ফরেস্ট জাতীয় জিনিস আছে, যেটা বিচি, তারা বিচি রে যা বহুত মনে করো, রাতে রাতে কয়টা রেট পাইবো, অন্তত 6.5-7 লাখ টেকা আমার খরচ বাবদ গেছে। দাদা, কি আর করতে হবে? এ কতলা কইবো? মাত্র নি? 10 কিয়া বেচিলে মাত্র আছে 11 কিয়া, এক কিয়া। আরে বা চাচা, তোমার 10 কিয়া না। ইটা মাছ মুখে দিয়া, ইটা বেশি সামাল দিতে পারতা, ইটা ঘুরে ঘুরে কষ্ট। বড় নি, বড় নি। বেশি উঁচু মুচু হইলে বাবা, এগুলো লাগালে তো খরচ আছে রে ভাই, ইটা খরচ যাক, খরচ যাক, আর নিজে জীবনে রাখি না পয়সার ভাই, পয়সা আর চাইতে নাই, কত টাকা লাগে তোর দিলাইমু, আর বেশি ওগু দে আমারে, কিতা রে? ওই, ওই, আচ্ছা, অত করি যখন করা থাকে, আমার তো কমসে কম 7,500 টাকার মতো গেছিল দাম। ওটা আমার দিলাই। জাগা বেটা 5 কিয়া, 6 কিয়া, 7 কিয়া দিলাম তোরে, তোর নামে দিলাম, যা, অসুবিধা নাই, ও বেশি ওগু দে, বেশি ওগু আমার লাগে। এ তো চাচা, আরেক কথা ভাঙ্গি লাগে একবার শুনলাম, আমার বলে তোমার টাকা আমার নামে খামো করে দেওয়া লাগবে, আমি গেলাই মার বিটা ফসল তোমার। দিলাও, দিলাও। ও, বেটা, জাগা 11 কিয়া, ও, দে, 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 সারা তোর, সারা তোর, ও বেশি ওগু দে, যা। যা, যা, চাচা, কইছি, চাচা, কথা ফালাই না, পাপ অইবো। বড় তোর বাপ, বাপর বদলা বাপ আমি, যা, যা। ও, আরে বাবা, ও তো ওখান লাগে, আমি চাচা, আমি বাতি যাও তো, চাচা, খাওয়াইতাম। যা, যা, বেশি, বেশি, যা, যা, বেশি লইয়া যা, যা, যা। আচ্ছা, যাও গো। তুমি ভালা আছো নি? যাইও বাগানিত, আমিও বেশি ওগু লইয়া। না দেনি। কে তো বা বাংলা বুঝে না বা। मुझे बंगाली समझ में आती है तो बोल नहीं सकती इतना ही। কিতা বেটা, এগে বেঙ্গর গুড়ি কিতা কয়? বেঙ্গর গুড়ি না, বাংলা বুঝে বেটি। বেঙ্গল, ও আচ্ছা, বেঙ্গলি, বেঙ্গলি। मैं तो थोड़ा थोड़ा आता है बंगाली। বাঙালি নি বেটা? কিতা? বাংলা, বাংলা। মজা লাগে, গেলে নাই, নাই গেলে মাতমু, মাতমু, গপ করমু, পারমু ইতা। ইতা আমি পারি, কিতা না পারি। বেশি ওগু আনেন তো খবর লো, বেশি ওগু আমার জান গেছে গি। জাগা সম্পত্তি যা, ইতা দিলাইমু। কত ধরে দিলে, একটা কত ভিতরে একটা বেশি ধরে, কত টাকা লাগে? ওই, ওই। আইরে নি বেটা, ভাতিজা, দৌড়ে আয়, দৌড়ে আয়, জান যার। কিতা বেটা, দৌড়ে বেশি লইয়া, বেশি জান যার। কত হারা বেশি, একটা মানে কত হারা বেশি ধরে। ও চাচা, আইছি রে বাউলু। চাচা, ইতা তুমি আর কিতা দেখাইতা, ও দেখো, ইতা এখন প্যাকেট খুলতাম না, হাওয়াটা খাইলে বেশিটা নষ্ট অই যিতো পারে, বহুত প্যাকিং করে রাখা। কিতা কথা, এখন দিতে না নি? দিতাম না, চাচা, তোমার খালি দেখাই আর বিশ্বাস করতে হবে, ও দেখো, এগুলো বিক্রি আছে না নি? এক কাম করি, ও চাচা, হাঞ্জা বাদে আপনার বাড়ি যাই কিনা বা তাইও যাইবো ফাঁকা আইতো না নি, আর অনো বইয়া মাল টাল বেশিও দিলাইমু, আর আমারও তোরা কিছু দেওয়ার দিলাইবা। তোরা কিন্তু কাগজ দিলাম তোর তার নামে। কাগজ, কাগজ। জাতীয় করিস, তোর তো বিশ্বাস, চাচারে বিশ্বাস যখন করে না বেশি, না, এক কাম। ই বিশ্বাস আছে না, এটা লাগি নাই। যে কইলা, ফারুক, তুমি দেখো, আর তুমি তালা লাঠি দুগুনি কি, কত থেকে মারিয়া বেশি নিবো কি, বুঝছো না নি? আচ্ছা, রাখিও। আচ্ছা। একবার হাঞ্জা হাঞ্জা বেশি রাত করে না, আমি হাঞ্জা বাড়িতে থাকবো। আচ্ছা, একবার যাইবো। ও, যাও। রাখিও। আর ঘরে, ঘরে যাও, ঘরে যাও। আচ্ছা, ঠিক আছে, আয়, আয়। আয়, ঘরে আয়, ঘরে আয়। ও, না, পারবা যেতে। পারো, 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 তাকে তুমি আইও না। ও, আছি, আমি আছি, আমি। ওগুলো, ওগুলো, আমি না লাগবো, এই যে, আমি যা ভাই, বক। টাকা দাও আমার পিছে, আমি ধনী হয়ে গেছি, আর ও, না, ও বাবা, তোমার আগে এই যে, হাতে রেখে লাভ নাই। খাইছি রে বা, খাইছি। দাদা বাড়িত আছে নি? আচ্ছা, আইও বাবা। আচ্ছা, ভাত দেন। ও চাচা, চাচা। দাদা ঘরো নাই নি? ও চাচা। দাদা, আইছইন? আমি তো খাবে না, আমি চক্কর দিয়া ভাই, আই না। কিছু আগুয়া লাইলে না কিছু। আসসালামু আলাইকুম। ও চাচা, রাস্তাঘাটর অবস্থা বেশ ভালা না, কইরা তো আগেও যাইছি। ওই আমারও বেশি টেনশনে আমার তাপ আইছে শরীরে, স্যার। ইস রে বাবা, আইছি রে বাবা, বেশি তো আনবো, কথা যখন তো রাজি বাতি যায় না। কথা আগে বেশি গো মাতুল্লা, বেশি আমি দেখি। আচ্ছা, আস্তে আস্তে, আস্তে আস্তে, এখন মরে গেছে। না, মোটর এটা কোম্পানি প্যাকিং ভাই, এটা ওই দেখো। এটা কি যা দেখাইতাম গো, কত লেভেল ওই দেখো। হায় রে বিচি, সারা সম্পত্তি, সারা সম্পত্তি দিয়া বিচি লইলাম। আল্লাহ, অত প্যাকেট নি বেটা, অত প্যাকেট নি, আল্লাহ। ও চাচা, এটা তো কোম্পানির অরিজিনাল মাল। হায় রে, কদ্দুর বিচি রে, হায় রে, কদ্দুর বিচি। তোর টেকা খরচ লাগছে না, তাও বেশি উঠবো আর কি। যাই হোক। ওরে, ও বর্ষা পড়িয়া দেখ, পুরা খান দিলাইছি, পুরা বাড়ি ঘর সারা তোর নামে দিলাইছি। না, পুরো, পুরো বুলবুল তে রাইছে। সারা কাগজ তোর নে, বুলবুল আমার সারা তোর। ও চাচা, তারা তো দেখে দেবা আসলে, পুরো ঘরর এই টুকরা গান তো আর দেখি না কোনো লেখা। ও বেটা, ও টিলার ঘর এখানে চাচা গিয়া রইতে লাগবো, কিন্তু তো বাড়ি ঘর ছাড়িয়া দিলাইছি। অনেকে ঘর এখন অনেক টুঙ্গি আর রই দিব, কত দূর বিচি দিয়া সোনার জেলা ধরে লিব। এলা বড় বিল্ডিং আর বানাইলি আমার রাস্তার সাইডে দি, বুঝছো? ও চাচা, এটা বেশি লাগাই, আমি পর দিয়া রাখা লাগে, মানে চুরে নেবার ডর আছে। সালো লাগাই দিও, সালো লাগাই দিও। ও সালো লাগাই দিলে আরো ভালো হইব, চাচা, এটা টেকা ধরবো তো, সোনার কইয়া ধরবো, বুঝছো না? আচ্ছা, যাও, হইছে। তা তুমি থাকো, আমি উঠি দিয়া। তোর বাড়িত থাকো, আমি সারা, আমি, হায় রে বাড়ি, বিচিয়ে লো সারা বাড়ি। কিতা করবা, চাচা, এটা ফসল ধরে যদি, এটা হাত বাড়ি পাইবা, বা। ওই, ওই। দাদা, তুমি পাগল হই গেছো নি? এক বিচির লাগি হকলতা দিয়া যাইরা কি, ও উত্তর টিল্লা। ধুর বেটা, বেশি বুঝস। তুই আমার হুরুতা মানুষ কিতা, কত বেশি কিতা বুঝস নি? আয়, তোমার বাড়ি ঘর দিয়া গেলাম, যাও। থাকো, সুখে শান্তি থাকো, ইতা কর। আল্লাহ বানাইলে দুই তিন তলা বানাইবো। চলো। ও চাচা, ঘরো, ঘরো যাও, যাও। ওই, ওই, ঘরো যাও। এখন আমরা টিল্লাত নিও, ভাঙ্গা অনো। আই, এখান ভাঙ্গা নি, বিচি গেলে কত ধরবে? একটা কদত কমসে কম 500 বিচি ধরে। কত টেকা খালি, I, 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 দন আর দন, তুই পারতে না, মাথা খারাপ নি, আয়। अब आया ऊँट पहाड़ के नीचे। যাউক, বউত দিনে আমার মনর স্বপ্নটা পূর্ণ অইছে, বুঝছো নি? আমার বাপর পুতা ভিটাটা আমি যে ফিরাইয়া আনতাম পারছি এই বুদ্ধির দ্বারা। আর আসলে সহযোগিতা তুমি কিন্তু করছো, তুমার অবদানটাও বড় অপরিসীম, এটা ভুলা যায় না। ঠিক আছে, চলো, আর কথা লম্বা না করাটাই ভালো, ঘরো যাই দেখি। হেরান, হেরান রে হেরান। কদু কাটতে কাটতে আইজ 8 মাস ধরি খালি কদু কাটিয়ার, একটা কদু কসমা বানাই না, ফাকাইলাই, ফাকাইয়া বিচি বার করিয়া, বিচি আস্তা ঘরর গুনা করিয়া, এক টুকা সোনা পাইলাম না। আমি মূলো কইছি না নি, তুমি অউ সারাউ খুয়াইলায়। খুয়াইলা, কুনু আর তো নাই, এক কদু রইছে। ইটা অইতো নায়, অউ সম্পত্তি সারা খুয়াইছো, অউ মা তুলছো তো। দা বেগা কাটিয়া, দা যখন সাইড কাটিয়া আলো, কদু কাটতে দেখা দা নাই, দা খাইয়া আছে, কদুর ভিতরে সোনা মিললো না রে, আয় রে কপাল। 283টা কদু খালি জবো করলাম, কাটিলাম, একটা কদু কসমা রাখি না, ফক্ত করিয়া। কিন্তু খাইতাম একদিন মাছর লগে, তেও শান্তি পাইলাম অনে, পুরা ফক্ত টনটনা করিয়া, বিচি বার করিয়া। একদিন তা সোনা নাই, খালি বিচি, আস্তা বাড়িয়া আর কদুয়ে, আস্তা বাড়িয়া খালি বন, আন্দাই গেছে খালি কদুয়ে। কিন্তু সোনা পাইলাম না, সোনা পাইলাম না রে। তুমারে হেতু কইছি আমি, এক বিচি এগুর লাগি সারা সম্পদ খুয়াইও না। অউ দেখছো নি, এক বিচি এগুর লাগি সবতা খুয়াইয়া এখন কুন্তা নাই, অউ এখন ভাঙ্গা ঘরো রওয়া লাগে। হর, হর, তুই রাত ঘরো যা, ঘরো যা, হর। সেটাই দিন, সেটাই দিন, মাথা খারাপ, সেটাই দিন। আয় রে লাউ, সাধের লাউ, বানাইলো রে বৈরাগী। লাউয়ের আগাও খাইলাম না, ডুগাও খাইলাম না, লাউ দি বানাইলাম না ডুগডুগি। সাধের লাউ, বানাইলো রে বৈরাগী, সাধের লাউ। আরে অনিল ভাই, বড় সুখে সুখে গান গাইরায় রে। সুখে গাইয়ার নি, সুখে গাইয়ার নি, অনুভব, আমার সবতা। কিতা অইছে? কদুর ভিতরে সারা সোনা পাই গেছে, খবর জানো নি? আমি তো এখন পাগল অইছি, কুন্তা বুঝাই না। ইতা সোনা বুনা আমি কিচ্ছু বুঝাইয়ার না। এক দুই দিন করি তো 7-8 দিন আইলাম, একটা লাউ আমার গেছে বেচলাও না। আর অত লাউ ধরলো, তুমি যে ইতা বেচো করিও দেখি না, খাও করিও বুঝাই না, এক মানষে কত লাউ খাইবা। এখন আইজ আইছি আমি, একটা কাম করো, ফুড়ি এগু আইছে ফাকানিত, বাক্কা দিনে। কিছু মুরগর মাংস আনলাম ঘরো, আর কই একটা পানি লাউ আইয়া তুমার গেছ থাকি নিলে গিয়া ফুরাইয়া ফুড়িয়ে খাইলো। অউ আইছলাম একটা লাউ নিতাম রে বা, তুমি যে করো, পয়সা নেও গিয়া আর নগদু, একটা লাউ আমারে দেও। লাউয়ের আগাও খাইলাম না, ডুগাও খাইলাম না, লাউ দি বানাইলাম না ডুগডুগি। আমার মুন্ডু কাটিয়া নেওগি, নিয়া মুরগর মাংসর লগে ফ্রাই ফ্রাই, সেপটা বিরা করি খাইলাও। তুমি আর তুমার ফুড়ি এক লগে খাইয়া দুইজন চারটাইয়া মরি যাও। আমার কিচ্ছু করার নাই। আমি পাগল অই গেছি, আমার মাথায় কাম করের না। এক কাম করো রে বা, একটা লাউ দেও, তুমার চালো এখনো দেখছি আমি তিন চাইরটা লাউ আছে, একটা লাউ বেচো আমার গেছে, বুঝছো নি? পয়সা আমি কইছি তুমারে ন্যায্য যত কইবা তত দিলাইমু আমি। ন্যায্য আলা, ন্যায্য, সেটাই নিতাম, সেটাই নিতাম, সেটাই নিতাম। না বাবা, কি করবা? এই কুকুর সমাজে বাবা, আমার লাগছে না, লাউ লাগছে। টেকা দিয়া আমার সমাজ পারবে না। মারি দিতাম। আমার সম্পত্তি লুটিলে। ও দাদা, মারিও না। এই তোমার থানা মারিও না, দাদা, মারিও না, বাদে কেসত পড়ি। এই বারো যাও রে। বাপর ঘর অইলে বারো যায়, মার্ডার করিয়া তো অইব বুঝি। মার্ডার না, মার্ডার না রে বা। কিতা অইছে? বারো না বে, দম নাইনি বে, কুনু নাইনি। এই তো ভাই, বারো যায়, বারো যায়, তোর বাপর ঘর অইলে বারো যায়, মার্ডার, মার্ডার করলি, উয়া মার্ডার করলি, বারো যায়। কিতা করছে, কদুর বিচি দিয়া আমারে সর্বনাশ। লাউর করে। এই তো ভাই, কানো রে, বারো নাই, ছাড় বেটা, ছাড়। ছাড়। আয় রে, আয় রে, ছাড়। ছাড়, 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 মার্ডার করলি। ভাই, করিও না রে বা, ভাই, করিও না। এই বারো তো ভাই। সাজি আইছি। আসসালামু আলাইকুম। ভালা আছইন? তুই না কিতা করবে? এই, তো ভাই, আনো তো ভাই, বারো। ও চাচা, ইটা রে ভালা মানষর বাড়ি। ইনো চিল্লা চিল্লি। ভালা মানুষ কইবো, আমি ভালা মানুষ, আমার বাড়ি কার? তুমি কে বা? তুমি কিতা লাগি না ভাই? দামান তো ইনো কিতা, ইনো কিতা? এ, তো ভাই, এখানে বাড়ি থাকো, বাড়ি থাকো। এরা চাচা, বুড়া অইছো, এখন আওয়াজ একটু নিচে করে মাতো। ও চাচা, আপনার আসলো, ভালো আসলো। এলকু ই বাড়ির মালিক আমরা, বুঝছইন না নি? তো ভাই, এ তো আপনার গেছ থাকি লইছে, কাগজপত্র তো সারা তার নামে আসলো। তো ভাই বিদেশ গেছে গি, বুঝছইন নি? আর বিদেশ যাইতে সময় তার বইনর নামে সারা কাগজপত্র করিয়া দিয়া গেছে গি। ই বাড়ির মালিক আমি এলকু, এর লাগি কইছি আপনারে চিল্লা চিৎকার করবা না, ইখান এক ভালা মানষর বাড়ি। আপনার আসলো, ভালো আসলো। এরে চাচা, আমার ভাইর উপরে বহুত নির্যাতন তুমি করছো, বহুত সহ্য করছি আমরা, আর না। এই বাড়ির মালিক অখন আমরা, অখন না মাতিয়া চুপচাপ বাড়িত থাকি বারইয়া যাও। কিতা? তো ভাই বাড়িত থাকি গেছে গি বিদেশ? আর ভাতিজি তুমি কিতা কও, চাচারে চুপ করতা কও নি? হে? মাই গো মাই, জাগা তুমার নামে লইলাইছে নি? ওহো, তুমি কে? তুমি কে বা? আমি কানো? তুমি কে? রে সুন্দর। এ দাদা, ও দাদা, এ দাদা দেখি পাগল অই গেলা, খালি মিয়াও মিয়াও করইন দেখি, হে? আও, লইয়া যাই। দাদা পাগল অই গেছইন, ও থুড়া লুকর লাগি। পাগল অইতো না নি তে, বেটা পাগল অইতো না নি তে। কম নির্যাতন করছে নি বেটায়, সারা জীবন চিন্তা করো। অউ যে আমরার তবাইর উপরে কত নির্যাতন অইলো, আমরারে কি আন্দাজর বেইজ্জত করতো বাগানিত আইলে, আধা 12 বছরে একদিন। চিন্তা করতে আনি আর সম্পত্তির লুভে বেটায়, অতাও তো সারার বাদে আর কুনতা অউক না অউক না নি। যার ধন হে যে ফিরিয়া পাইছে, অনো আমি সন্তুষ্ট। আর আমারও তার অভাব নি, আমরা খালি তো তুমরারে ন্যায় বিচার দিতাম করি নিজে লগ লাগি অতটা করলাম, যেতাউ অউক। সারার বাদে মাত অইছে কিতা জানো, একটা কথা আছে না নি, যেমন কর্ম তেমন ফল।